선생님 선생님 적어도 1년만 좀 해줘라 내가 그랬어요. 선생님 나 도와가기도 눈에 밟히고 미안한 거지 이제. 내가 또 일을 잘 배우려고 하고 잘 하니까 잘 도와주고 하니까 부부 오히려 특실에 있는 할머니 할아버지들이고 엄청 더 얌전해. 그 배운 사람들처럼 있잖아. 오늘 원래 병실 몇 명인데? 6명. 많구나. 특실에 요양보호사 같이 자는 거야. 막 부부들이 아니면 지네들 좋은 게